오늘 시작하면 너는 3년 후에는 영어를 어느 정도 할 수 있는 사람이 된다. 3년이 지났어요. 그냥 그대로. 똑같아. 이제는 해외 활동이 굉장히 많지 않습니까? 영어를 할 줄 알면 할 수 있는 일들이 엄청나게 광범위해져요. 그리고 그 사람의 가치가 높아지거든요. 제일 중요한 거 열심히 그리고 지금 당장 시작하세요. 지금. 운동도 지금 당장. 그러시면 바로 결과가 나오실 겁니다. 어쨌든 운동과 영어 공부는 또 똑같다는 생각을 저는 또 합니다. 영어 도전해 보시기 바랍니다. 언제요? 지금 바로.